ทุกคน ห้องที่ข้อยนอนนี่ก็ส่ำห้องน้อยออฟฟิศอยู่บ้านข้อยนั่นล่ะค่ะ แต่เขาก็เฮ็ดดีนะคะ มีตู้ใส่ของเก็บของอยู่นี่นะคะ ทุกคน นั่นแหละ นั่นล่ะค่ะ เขามีทีวีใหญ่สำหรับห้องนี้นะคะ ทุกคน นั่นแหละ แล้วที่นี่ก็มองออกไปก็จะเป็นวิวข้างนอกนั่นแหละค่ะ ก็ดีอยู่นะคะ ห้องน้อยส่ำห้องข้อยอยู่บ้านนั่นแหละค่ะ เนี่ยค่ะ ห้องนี้ก็จะเป็นตู้เสื้อผ้านะคะ เนี่ย ดีอยู่ค่ะ มื้อนี้มีแดดออกนะคะ ทุกคน ไป เฮาน่ะ ลงไปจิบกาแฟข้างล่างกับพ่อใหญ่ฝรั่งนะคะ สวัสดีครับ FC สวัสดีตอนเช้าค่ะทุกคน ตอนนี้เวลา 9 โมง 9 โมงครึ่งนะคะ ข้อยเป็นหวัดค่ะทุกคน พ่อใหญ่ก็เป็นหวัดนิดหน่อยนะคะ มื้อนี้พ่อใหญ่ก็จะไปกวดหิมะให้ลูกชายอีกนะคะ เพราะว่าเมื่อวานนี้นะคะ คนเช่าบ้านใหม่เขาก็มาดูห้องเรียบร้อยแล้ว ก็ตกลงที่จะย้ายมานะคะทุกคน นั่นแหละ แล้วพ่อใหญ่ก็จะไปทำความสะอาดหิมะออกจากหนทางให้เขาได้ขนของสะดวกว่าซั่นค่ะ นั่นแหละ แต่ว่าเขายังบ่ทันได้บอกดอกว่าจะขนของมาเมื่อใดนะคะทุกคน เขาแค่บอกว่า We have swimming. มาแท้แน่นอนนะคะ We have swimming pool there. Yes, I show yesterday. นั่นแหละค่ะ พ่อใหญ่บอกว่าพา FC มาเบิ่งสระว่ายน้ำนะคะ But now is ice. Okay. นี่แหละค่ะทุกคน มื้อนี้ข้อยก็จะทำความสะอาดให้เขาแหน่นิดหน่อยคือเก่าล่ะค่ะ เพราะว่าเมื่อวานนี้ข้อยก็ปัดฝุ่น ดูดฝุ่น ทำความสะอาดที่มันรกนะคะ แล้วมื้อนี้ข้อยก็จะไปดูดฝุ่นในห้องทำงาน ให้ลูกชายพ่อใหญ่ฝรั่งนะคะ มื้อนี้ก็มีหลายคนนะคะที่เขียนคอมเมนต์นะว่าลูกชายเอาข้อยกับพ่อใหญ่มาเป็นคนใช้นะคะทุกคน ตามจริงแล้วนะ พ่อใหญ่ฝรั่งลาวน่ะต้องการที่จะมาเยี่ยมลูกชายนะคะ เพราะว่าลูกชายลาวน่ะอยู่ในช่วงเลิกกัน เลิกลากับแฟนนะคะ ในฐานะที่เป็นพ่อ ลาวก็เข้าใจหัวอกของลูกนะคะ ก็เลยอยากที่จะมาให้กำลังใจลูกนะคะทุกคน แล้วที่นี่พอเห็นบ้านรกหรือมีหิมะหลาย พ่อก็ไปกวาดไปทำความสะอาด มันก็เป็นเรื่องปกติของคนเป็นพ่อนะคะทุกคน แล้วในกรณีข้อย ในเมื่อข้อยมาพักบ้านเขา จะให้ข้อยอยู่นิ่งดูดายก็คงจะเป็นไปบ่ได้นะคะ ข้อยก็ต้องทำความสะอาดเท่าที่ข้อยสามารถที่จะทำได้นะคะทุกคน นั่นแหละ แล้วข้อยก็บ่อยากให้ทุกคนน่ะมองว่าเป็นการรับใช้หรืออีหยังนะคะ มันเป็นความพอใจต้องการของข้อยที่จะทำเองนะคะ คันเฮามาเที่ยวมาพักผ่อน การทำความสะอาดเล็กๆน้อยๆในบ้านที่เฮาน่ะบ่ได้เช่า บ่ได้เสียเงินเช่าจั่งซี้นะคะทุกคน เฮาก็ควรจะทำนะคะ ข้อยบ่อยากให้เอาเรื่องเล็กๆน้อยๆนี่มาเขียนว่ามาดราม่านะคะ แล้วก็มีอีกคอมเมนต์หนึ่ง บ่แม่นคอมเมนต์หนึ่งนะคะ หลายคอมเมนต์มากเลยนะคะ ที่บอกว่าข้อยน่ะมาชื่นชมมาสะออน ทั้งๆที่บ่แม่นของเจ้าของ เพราะว่าข้อยบ่แม่นคนขี้อิจฉาริษยานะคะ ข้อยก็เลยสามารถที่จะชื่นชมได้ทุกของทุกคนเลยที่เขาน่ะมีความสามารถ ที่เขาน่ะมีบ้านหลังใหญ่ มีพื้นที่ใหญ่ มีความร่ำรวย ข้อยก็ชื่นชมทุกคนนะคะ บ่แม่นแต่ลูกชายพ่อใหญ่ฝรั่ง แต่ที่ข้อยชื่นชมลูกชายพ่อใหญ่ฝรั่งก็เพราะว่าข้อยมาเยี่ยมมาเที่ยว แล้วข้อยมาเห็นความกว้างขวาง ความใหญ่ของบ้าน แล้วเขาก็มีธุรกิจ จะเอิ้นธุรกิจก็ได้นะคะ ถ้าเขามีอพาร์ตเมนต์ให้คนเช่าจั่งซี้นะคะ นั่นแหละ ถ้าคนที่เป็นคนขี้อิจฉาริษยา ก็จะบ่สามารถที่จะชื่นชมของคนอื่นนะคะ แต่ข้อยบ่แม่นคนแบบนั้นนะคะ ข้อยสามารถชื่นชมได้เบิดทุกคนที่เขามีความสามารถ มีความเก่งที่จะเฮ็ดให้สร้างตัวเองให้ร่ำรวยนะคะ ข้อยชื่นชมทุกคนนะคะ ที่มีความสามารถนะคะ อย่าเอาความใจแคบของคุณน่ะ มาเขียนคอมเมนต์ลบๆ ให้ข้อยนะคะ เพราะว่าข้อยบ่แม่นคนใจแคบคือพวกคุณนะคะ อันนี้ข้อยหมายถึงคนใจแคบนะคะ แต่คนที่เข้าใจข้อยก็เขียนคอมเมนต์ดีๆ มาให้ข้อยอ่านนะคะ นั่นแหละค่ะ อันนี้ก็อยากบอกไว้นะคะว่าข้อยบ่แม่นคนขี้อิจฉาริษยา ข้อยชื่นชมทุกคนที่เขามีความเก่งความสามารถนะคะ นั่นแหละค่ะ ก็บ่อยากที่จะดราม่าหลายนะคะ แต่บ่อยากเห็นคำว่าชื่นชมของคนอื่น บ่แม่นของเจ้าของ บ่รู้จะชื่นชมไปทำไมจั่งซี้นะคะ นั่นแหละ ข้อยชื่นชมได้เบิดทุกคนนะคะ ถึงจะบ่แม่นของข้อยนะคะ แล้วข้อยนะ ความเป็นจริงในชีวิตข้อย ข้อยก็บ่ชอบที่จะมีอิหยังใหญ่โตแบบนี้ เพราะมันเกินความสามารถของข้อย แล้วข้อยก็บ่สามารถที่จะดูแลได้ทั่วถึงนะคะทุกคน ตอนนี้พ่อใหญ่ก็ออกไปทำความสะอาดกวาดหิมะไว้นะคะ การที่เฮามาพักผ่อน มาเยี่ยมลูกเยี่ยมเต้า เฮาจะมีแต่นอนหรือจะไปเล่นไปเที่ยวตลอดก็บ่ได้นะคะ เพราะว่าข้างนอกก็หนาวนี่มีแต่หิมะ ถ้าเฮาจะนั่งซื่อๆ เบิ่งโทรศัพท์ก็บ่ได้นะคะทุกคน เฮาน่าจะต้องมีอิหยังที่เอ็กเซอร์ไซส์ ออกกำลังกาย เฮ็ดโน่นเฮ็ดนี่บ้างนะคะ บ่แม่นว่ามาว่าให้ว่าไปเป็นคนใช้ ไปเป็นขี้ข้าลูกจั่งซั้นจั่งซี้นะคะ มันบ่ถูกต้องนะคะทุกคน หัวอกของคนเป็นพ่อเป็นแม่นะคะ ข้อยก็ยกตัวอย่างข้อยคือกันนะคะ ลูกข้อยมีการมีงานทำ มีรายได้ ข้อยก็ยังส่งเงินให้ลูก เพราะว่าข้อยน่ะฮักลูกนะคะ พ่อใหญ่ฝรั่งลาวบ่ได้ส่งเงินให้ลูก เพราะว่าลูกลาวเป็นคนรวย เป็นคนมีเงิน แต่ลาวน่ะก็อยากซอยลูกในเรื่องอื่นนะคะ อย่างตัวอย่างก็คือ มากวาดหิมะให้ลูก มาเยี่ยมลูก มันเป็นความสุขของคนเป็นพ่อเป็นแม่จั่งซี้นะคะ ก็อยากให้ทุกคนน่ะเอาไปคิดนะคะว่า การที่เฮาน่ะมีความรักที่มีความบริสุทธิ์ใจต่อลูกต่อเต้า บ่ว่าเฮาจะได้สิ่งนั้นตอบแทนกลับคืนมาหรือเปล่า เขาก็ยังเต็มใจที่จะเฮ็ดให้ลูกนะคะทุกคน นั่นล่ะค่ะ ขอฝากข้อคิดนี้นะคะ Some meeting in computer อ๋อ โอเค in this room, so we must be little quiet downstairs. Yeah, maybe. That's no problem. Maybe we go out little bit. You can go up with Filippa. Oh, that's Yeah, do what? Okay. I don't know what. Ni kan flytta sängen. Oh. Va? Okay. I don't know. Maybe she wanna do something that she never done. Yes. It's good for children to learn. มื้อนี้ลูกชายพ่อใหญ่ฝรั่งอะ ก็จะกลับบ้านตะเว็น เพราะว่าแกก็จะประชุมในอินเทอร์เน็ตนะคะ My son is förkyld. นั่นแหละ So they go home. Maybe he be förkyld when they go till kalas med Filippa. Ja, kanske. Ja. It was people from Eritrea. Ja. Bosse calling, but I don't want to call now. We will make this. Yeah, you can call because I Okay, stop this. I finish for them redan. Ja, tja Bosse. Hallå, ja. Hej, vettigare. กำลังคุยกับเพื่อนนะคะทุกคน Inte gamla gubbar, gamla gubbar måste... Jag vet inte fan vad som händer. Nej, de här lever sina egna liv. Nej, men ja då. ปะค่ะ เฮาไปทำความสะอาด ดูดฝุ่นจะคาวนะคะ โบราณท่านว่าอยู่บ้านท่านอย่านิ่งดูดาย ปั้นวัวปั้นควายให้ลูกท่านเล่นนะคะทุกคน นั่นแหละ ก็จะให้นอนอยู่ซื่อๆ ก็คงจะบ่แม่นมาดามบ้านนอกนะคะ เพราะว่ามาดามบ้านนอกนะเป็นคนที่บ่อยู่ซื่อๆ เป็นนะคะ เดี๋ยวค่อยดูดฝุ่นหม่องนี้จะคาวก่อนนะคะทุกคน เอาแค่นี้ละค่ะทุกคน เพราะบ่ให้มันน่ะมีฝุ่น นั่นแหละ หม่องนี้ข้อยก็ดูดแล้วนะคะ จิบกาแฟต่อ Jag måste gå ut. โอเค Ja, men kossan, jag kan nog se till. แล้วว่าข้างนอกมีแสงแดดออก ฉันบ่นั่งในบ้านดอกว่าซั่นค่ะ Hemma regnar mulet. Varför? โอเค you can go out, honey. โอเค Inte du. ไหน เธอบ่ออกไปติว่าซั่นค่ะ บ่ Du kan låna mössan. Lite bit. แล้วว่าอันยืมหมวกกันเขาก็ได้ตัวว่าซั่น You wanna see hur the room? Eller? No, no problem. ข้อยเอาเสื้อแดงมานำอยู่ค่ะ คันข้อยอยากออกไปข้อยก็ออกไปนะคะ เพราะว่าเสื้อแดงมันก็จะมีหมวก ข้อยบ่ได้เอาหมวกมานำนะคะ อากาศอยู่นี่นะ -7 องศานะคะทุกคน ข้างนอก ถึงจะมีแดดก็ยังหนาวอยู่นะคะ ก็เบิ่งแต่หิมะแน่ นั่นแหละค่ะทุกคน นั่นนะคะทุกคน เบิ่งพ่อใหญ่ฝรั่ง ลาวทำความสะอาดให้ลูกชายลาว ป๊าด หนาๆ เบิ่งดู ตะกี้น่ะเต็มเบิด นี่แหละค่ะ ความฮักลูกนะคะทุกคน บ่ว่าคนไทยดอก คันมีลูกมีเต้าก็ฮัก อยากให้ลูกให้เต้า I can take you. อยากซ่อยลูกซ่อยเต้า ซ่อยได้เท่าใดก็เอานะคะ ถึงแม้ว่าเขาจะบ่ได้ซ่อยเหลือกับพ่อ ความเป็นพ่อก็อยากเฮ็ดให้ลูกนะคะทุกคนนะคะ บ่แตกต่างจากข้อยหรอกค่ะ ลูกข้อยนะมีการมีงานทำ เขาเลี้ยงตัวเองกุ้ม แต่ข้อยก็ยังให้เขานะคะ เพราะว่าข้อยเป็นแม่ ข้อยบ่รู้ว่าหาเงินเพื่อไผ คันบ่ให้ลูกนะคะทุกคน นั่นแหละ เบิ่งค่ะ อันนี้นะ ฝั่งทางนี้ก็เป็นอพาร์ตเมนต์นะคะทุกคน นั่นแหละ เดี๋ยวข้อยจะมาเว้าทุกคนฟังในคลิปต่อไปนะคะ ว่าค่าเช่าอพาร์ตเมนต์อยู่นี่ราคาเท่าใดนะคะ ไปค่ะทุกคน เฮาเข้าบ้านนะคะ หนาว เบิ่งเสื้อข้อยนะคะ เห็นไหมคะ มาพักผ่อนฮอลิเดย์นะคะ หยุด 2 อาทิตย์ แต่ว่าจะอยู่นี่อาทิตย์เดียวนะคะ วันเสาร์ก็จะเดินทางกลับ แล้วก็จะไปพักอยู่สตอกโฮล์มคืนหนึ่งนะคะทุกคน เดี๋ยวไปเจอกันที่สตอกโฮล์มนะคะ แต่ว่าตอนนี้เพิ่งจะวันอังคารนะคะ อีกอังคาร พุธ พฤหัส ศุกร์ เสาร์ โอ้ อีกตั้งว่า 3 คืน 4 คืนนะคะ